Koktisalo Chennai ni Taramoni IIT company o guard ni samung khlai tongnai Porimol Das mungwi khoroksa borok thwimani koktwma. Phiyaba company ni bwkhaktwi mungsa chubachu rwjakya hwnwi koksilsamung kasai phaikha. Koktwmani bisingtwi sawi mankha, laithangnai bisikni swkang Chennai ni Taramoni ITT company o guard ni samung khlainani bagwi thangmani koktwma. Phiyaba salni saltham swkang sirini kwlaiwi sago dukhu manwi sak hamya wngmani koktwma. Phiyaba koktisalo hinkhe thwikha hwnwi koktwma mankha nokni bororok. Haiphano company ni bwkhaktwi mungsa chubachu rwjakya hwnwi koksilsamung kasai phaikha. ও চেন্নাই এমনি বলতে আজকে দুই একদিন ধরে শরীর খারাপ করতেছিল, তারপর কইতেছিলাম বাড়িতে পড়তো, বাট বাড়িতে আসে না আর। আর এমনি আজকে ডিউটির মধ্যে গেছিল, ডিউটি থেকে, ডিউটি শেষ করে মাত্র সাইন দিয়ে নামতাছিল, এমন টাইমে সিঁড়ি থেকে পড়ে সিঁড়ি থেকে পইরা এই দিক দিয়ে অল্প একটু ফাইটটা গেছে গা। এরপরে দিয়া হাসপাতাল নিতে লাগছে, রাস্তার মধ্যে ডেড। মারা গেছে, হ্যাঁ? কত বছর হয়েছে চেন্নাই গেছে? 1 বছর, 2 বছরের কাছাকাছি। 2 বছর। তোমরা ক ভাই ক বোন? আমি এক ভাই এক বোন, আমি ওই ভাই। ও, আচ্ছা, তোমার বাবার নাম কি? আমার বাবার নাম পরিমল দাস। ওর বয়সটা কত হইব? ভাই, 57, 56। আচ্ছা, আচ্ছা, 56, হ্যাঁ। তো এখন তোমরা বাবাকে আনার জন্য, তোমার বাবাকে আনার জন্য কোনো প্রসেসিং শুরু হয়েছে নি? থানা গেছলা নি তোমরা? থানায় গেছিল, তারপরে দিয়া ওইদিকে দুইটা থানার মধ্যে জিডি এন্ট্রি করা হয়েছে, তারপরে দিয়া তারা কোম্পানি থেকে কোনো সুযোগ দিতেছে না। কি কোম্পানিতে চাকরি করতো জানো নি? চেন্নাই যে কোম্পানিটা মারা গেছে? না। কইতে পারে না, হ্যাঁ? কোম্পানির মধ্যেই মারা গেছে। ঠিক আছে, ঠিক আছে। চেন্নাই কোন জায়গায় মারা গেছে এটাও জানো না, হ্যাঁ? আচ্ছা, চেন্নাই তারামণি থাকতো। তারামণি থাকতো, হ্যাঁ? হ্যাঁ। আজকে মারা গেছে? হ্যাঁ। এই জায়গাটার নাম কি? জায়গাটা উরমাই, কৃষ্ণ চৌমুহনী। কত নম্বর ওয়ার্ড এটা? 1 নম্বর ward. Patimungno kitingwi nukhungni bororokni bisingo nukjakha kha khamung. Aswk mang kwthwino hasteo tubunani bagwi thanani police rok bai salaijakha koklam. Bureau Report, Chini Khorang.